ชีวิตของพวกเฮาก็อาศัยเลือดเนื้อของผู้อื่นมาหล่อเลี้ยง ทรัพย์สมบัติพัสถานทั้งหลาย ได้มาเพราะชีวิตผู้อื่น เลือดเนื้อผู้อื่น ตลอดทั้งหยาดเหงื่อแรงงานของผู้อื่น แล้วพวกเฮาสิสำคัญข้อความนี้เป็นจั่งใดเด้อ สิสำคัญข้อความนี้เป็นไฉน คนที่มีบารมีสูง กำลังใจสูง สะสมมามาก ก็สิเข้าใจ คนที่บ่ทันได้มีบารมีสูง สะสมมาบ่ทันได้สมควรก็บ่เข้าใจ คนที่มีบารมีต่ำ ถ้าบ่หาอยู่หากินสิได้กินบ่ หรือว่าไปแนวนี้ ปัตถะปรมะอย่างหนึ่ง อันนี้บ่ต้องเอามาเว้านำ ส่วนที่ใคร่ครวญแล้วใคร่ครวญอีก เรียกว่านัยยะ อาศัยการใคร่ครวญและพิจารณาบ่อยๆ พวกนี้สิเข้าใจ เพราะเจ้าของทรัพย์ทั้งหมด บ่ว่าสิเป็นข้าทาสบริวาร บ่ว่าสิเป็นเรือกสวนไร่นา และกิจการต่างๆ คนที่เป็นเจ้าของ ย่อมได้รับผลของกรรมนั้นๆ โดยเฉพาะลำพังแต่ตัวเองเพียงผู้เดียว ใช่บ่ล่ะ เศรษฐี อย่างเช่น พระมหากัสสปะ หรือปิปผลิมาณพ ตลอดทั้งนางภัททกาภิราณี มีสมบัติเสมอกัน พ่อแม่ของปิปผลิมาณพนี่บังคับลูกให้เอาเมีย เพื่อให้ได้ลูกได้หลานมาสืบสกุลแล้วก็สืบทอดต่อสมบัติ บังคับแล้วบังคับเล่า เฮ็ดจั่งใดก็บ่เอา ก็เลยต้องให้ช่างปั้นทองคำผู้หนึ่งตีแบบให้งามที่สุด เหมือนดุจดังว่าเทพอัปสรนั่นล่ะ มาปั้นรูปปั้น เสร็จเรียบร้อยแล้วก็เอาไปให้พ่อกับแม่เบิ่ง ถ้าหาผู้หญิงที่มีรูปร่างหน้าตา ผิวพรรณออกเป็นทองชมพูนุชแบบนี้ จึงจะเอา พ่อแม่ก็บ่ได้หวั่นเด้ จ้างคนไปหาไปทั่วบ้านทั่วเมือง ธรรมดาบ่ นั่นแหละ ในมื้อหนึ่งครับ ของคนเขาเจ้าเพิ่นทำบุญมานำกันเนาะ เรียกว่าบุพเพสันนิวาส ความรักอันนี้เกิดขึ้นจากการอธิษฐานจิตตั้งสัจจะสร้างบารมีมาร่วมกัน ปิปผลิมาณพกับภัททกาภิราณีนี่ มาแต่สมัยกาลก่อนพระพุทธเจ้าองค์ใดองค์หนึ่ง แล้วก็สืบ เกิดมายามใดก็เจอกันยามนั้น เกิดมาพ้อกันเป็นผัวเมียกันมาตลอด ตลอด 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 เป็นจั่งซั้น จนว่ามหาชาติสุดท้ายนี่ล่ะ บารมีเพิ่นก็เรียกว่าเลยแล้ว บ่หาแต่ว่าเต็ม ว่าเลยซะ เพราะถ้าพระกัสสปะบ่หักใจกลับมาเป็นสาวก ก็สิได้เป็นพระปัจเจกพุทธเจ้าองค์หนึ่ง เข้าใจบ่ล่ะ นั่นแหละ เลยแล้ว ทรัพย์สมบัติต่างๆ ก็ 180 โกฏิ ทั้งนางภัททกาก็ 180 โกฏิเหมือนกัน ในมื้อหนึ่งจึงเอาหุ่นน่ะ ที่ให้ข้าทาสบริวารพวกพราหมณ์ทั้งหลาย ออกตามหาว่าหญิงคนนี้ ไอ้ที่ปั้นเป็นรูปทองคำนั่นน่ะ ถ้าเห็นพบเจอตัวแล้ว หมายถึงพบเจอแล้ว แล้วก็ตลอดทั้งทองคำแปดกอง เงินแปดกอง และเครื่องประดับประดา เพชรนิลจินดาต่างๆ อีกอย่างละแปด ละแปด ละแปด ตลอดทั้งรูปปั้นทองคำเท่าตัวคน ยกให้เป็นของหมั้นซะก่อน เข้าใจบ่ล่ะ ไล่ไปจนฮอดเมืองหยังละ เมืองสาครนครนี่หยังนี่แหละ นั่นละ เมืองสาคระหรือสาครนครนี่แหละ สาครนคร สมัยตะกี้เอิ้นว่าสาครนคร ต่อมาจะเป็นสาครนคร ต่อมาจะเป็นสกลนครนี่แหละว่า นั่นแหละ สาครนคร เมืองนั้นน่ะ เป็นเมืองของพระนางภัททกาภิราณี ไปเรื่อยๆ ของพระกัสสปะอยู่อีกเมืองหนึ่งเด้ อยู่อีกเมืองหนึ่ง ประเทศหนึ่งนั่นล่ะ ไปเห็นแล้ว พวกนั้นเขาเมื่อย เขาพักผ่อน ลงไปอาบน้ำอาบใน ล้างหน้าล้างตา ก็เลยเอารูปปั้นนั้นไว้ริมสระ ไว้ริมห้วย คนใช้ของนางภัททกานะ มาเห็นไว้แล้วก็ โอ้ย แม่หญิง ออกมายืนอิหยังตากแดดอยู่นี่เด้ เลยเอามือไปตบ ตบก้น จับเบิ่ง เอ้า มันบ่แม่นตัวนี้ พอดีพวกอันนาย พวกพราหมณ์ทั้งหลายเขาหาอยู่นั่น อ้าว แสดงว่ามีคนแบบนี้เด้ เลยฟ้าวมาถาม เห็นบ่ล่ะ แสดงว่าเจ้านายเจ้า ผู้เป็นธิดาในบ้านเมืองนี้มีแบบนี้ โอ้ย มีแบบนี้แล้ว ผิวพรรณเป็นจั่งใด ผิวพรรณก็ออกสีชมพู อมทองหั้นเด้นะ เหมือนกับทองชมพูนุช อยากละล่ะ พวกเจ้าอยากรู้จักว่ามันเป็นสีแนวใดวะ นั่นเบิ่งภาพพระพุทธเจ้าเป็นแบบนั้นแหละ นั่น แต่เฮาเบิ่งใกล้ๆ เฮาสิเห็นเลยว่ามันเป็นแบบออกสีชมพูนะ อมเนื้อนั่นแหละ เป็นจั่งซั้น พระพุทธเจ้าเป็นจั่งซั้นแหละ องค์จริงก็เป็นจั่งซั้นแหละ ที่จริงเพิ่นก็บ่ได้มีผมเด้ เป็นแบบภิกษุเฮาโกนหัวเนี่ย แต่ว่าเพิ่นโกนทีเดียว ผมเพิ่นก็ม้วนลง หมุนลงนะ นิดๆ หน่อยๆ หมุนลงแบบก้นหอยนั่นแหละ ในลักษณะนั้น โอ้ย ตั้ง 900,000 เส้นเนาะ เฮาสิเฮ็ดละเอียดได้ปานนั้นบ่เนาะ เป็นผมเพิ่นมีตั้ง 900,000 เนาะ พวกเฮาก็สิจักถึงบ่ถึงดอก ของเฮานี่คือบ่ถึงแล้วล่ะ เลยเคิ่งแล้ว พวกเฮามันเป็นล้านแล้ว เงินล้าน ในสุดท้ายแล้วก็ต้อง เห็นแล้วก็ยกรูปปั้นทองคำนี่กับทรัพย์สมบัติทั้งหลายที่ขนไปเป็นของหมั้นไว้ พ่อแม่ติดต่อกัน แต่ว่าสองพระองค์นี่เขียนจดหมายติดต่อกันเด้ ว่าสิบ่เอา บ่ปรารถนา ขออยู่นำพ่อนำแม่ ตายแล้วสิออกบวชหนีไผหนีมัน คนส่งจดหมายมาพ้อกันที่มันแปลงสารเด้บัดนี้ ฉันรักเธอนะ คิดถึงมาก คนละอย่างกันเลย กับที่ในใจเขาเขียนนั่นน่ะ เขาเขียนนั่นน่ะ ฉันไม่ได้ปรารถนาที่จะมีครอบครัว ที่มีชีวิตอยู่นี่เพียงแค่เลี้ยงดูบิดามารดา ให้ตายไปเสียก่อน แล้วฉันมีความปรารถนาออกบวช ฉันไม่ปรารถนากามราคะ ขอให้ท่านพี่ได้โปรดเข้าใจด้วย ตามผู้หญิงก็เขียนแบบนี้ ผู้ชายก็เขียนแบบนี้แหละ มาถึงบ่แม่นที่เขาแปลงสารที่ อยากให้ถึงวันนั้นจังเลย คิดถึงเหลือเกิน เธอช่างอ่อนช้อย ทั้งช่างน่ารัก ผู้ชายก็บรรยายเรื่องของผู้หญิง ผู้หญิงก็บรรยายเรื่องของผู้ชาย เอาไปมาเลย ตกลงได้ไปแต่งงานกันอีหลีหามื้อนี้นะ แต่ว่าเขาเจ้าแต่มื้อแต่งงานนั่นก็ เขาเจ้าสิร้อยพวงมาลัยขึ้นมาพวงหนึ่งนะ เวลานอนติดเตียงเดียวกันก็ซ่าง เขาเจ้าสิใส่สัจจะอธิษฐาน ดอกไม้ของใคร ถ้าเกิดความเศร้าหมองและห่อเหี่ยวลง ขึ้นชื่อว่าของคนฝั่งนั้น ใจของผู้นั้นปรารถนากามราคะ เป็นบุคคลผู้มีความลามก เข้าใจบ่ล่ะ เขาเจ้าก็ตั้งนำกัน นอนอยู่เตียงเดียวกัน แต่อยู่คนละฝั่ง ดอกไม้มันก็บ่เหี่ยวจักเทื่อแล้ว อยู่จนพ่อกับแม่ตาย พ่อกับแม่ตายแล้วก็ ทรัพย์สมบัติของคนทั้งสองก็มารวมกันที่ผู้ละ 180 โกฏิเนาะ รวมกันแล้วมันก็หลายมากมายแล้วบัดนี้ นั่นแหละจั่งว่าเพิ่นมีข้อความธรรมที่มันน่าสะเทือนใจนะ มื้อหนึ่งพระปิภรินี่ออกไปเบิ่งนา ไปเห็นเขาไถนาอยู่ นกก็จิกกินไส้เดือนมั่ง จิกกินมดแมลง จิกกินต่างๆ สารพัดมั่ง เกิดความสะเทือนใจขึ้นมาทั้งเบิด เอ๊ะ นกจิกกินไส้เดือน จิกกินตั๊กแตน จิกกินนั่นนี่ไปเรื่อย บาปกรรมเป็นของไผน้อ ก็เลยไปถามคนที่กำลังไถนาคาดนาอยู่นั่นแหละ บอกว่า พะนายเอ้ย นกที่มันกินข้าวในนามั่ง ที่มันกินตั๊กแตนและไส้เดือน แม้กระทั่งจิกกินปลาอยู่ในนาของเฮานี่ บาปกรรมตกตรงกับไผนะ ตกเป็นของเจ้านายแต่เพียงผู้เดียว เห็นบ่ล่ะ สะเทือนใจปุ๊บขึ้นมาเลย สมบัติทั้งหลายเหล่านี้ที่เฮาได้รับความมีความสุขสนุกสะดวกสบาย และสมบัติทั้งหลายเหล่านี้ได้มาเพราะเลือดเนื้อของผู้อื่น สมบัติทั้งหลายเหล่านี้ได้มาเพราะหยาดเหงื่อแรงงานของผู้อื่น และตัวเราเองก็อาศัยชีวิตผู้อื่นให้อยู่ได้ แล้วเมื่อไหร่กรรมทั้งหลายเหล่านี้จะสิ้นไปจากเรา เกิดความสะเทือนใจ กลับมาบ้าน นั่นแหละ ผู้เมียก็เป็น ออกไปเบิ่ง ให้เขาเอาในบักงามาตาก เอาฝ้าย เอาไหม เอาม่อนต่างๆ มาเลี้ยงม่อนเลี้ยงไหมเด่น เพิ่นก็เบิ่งตัวม่อน ตัวไหมนั่นแหละ เบิ่งมันกินนอนจั่งซั้นจั่งซี้แล้ว พอดีมีนกตัวหนึ่งบินลงมาจิกกินตัวม่อนนั่นแหละ ตัวหนอนนั่นแหละ คาบหนีออกไป สะเทือนใจอย่างหนึ่ง ต่อมาที่เขาตากในหมากถั่วเขียวน่ะ ถั่วเขียวตากงา บัดมันมีแมง มีหนอน หรือมีหยังขึ้นมาในหั่น นกก็ลงไปกินมั่งนี่มั่ง ตลอดทั้งเขาสาวหลอกสาวไหม จักบ่ล่ะ ก็มันก็ต้องมีดักแด้เนาะ สลดใจเลยถามแม่หญิง แม่หญิง มันถามคนใช้เพิ่น สัตว์ทั้งหลายที่มันกลืนกินกันทั้งหลายเหล่านี้ บาปกรรมตกเป็นของไผ โอ้ย ก็ตกเป็นของแม่เจ้าล่ะเนาะ อ้าว บ่ได้ตกเป็นของผู้กระทำบ่ บ่ ถ้าแม่เจ้าบ่สั่ง ผู้ข้าก็เฮ็ดบ่ได้ นั่นแหละ นอนใคร่ครวญคิดอยู่หั่น 7 มื้อพุ้นน่ะ ทั้งสองผัวเมียนั่น ก็เว้าคำเดียวกัน ตรงกัน ตรงกันเลย เอ่ยปากขึ้นปุ๊บ สมบัติทั้งหลายที่เราได้มาทั้งหมดนี่ ได้มาเพราะชีวิตเลือดเนื้อหยาดเหงื่อแรงกายของบุคคลผู้อื่น บาปกรรมทั้งหมดนี่ตกเป็นแก่ของเราแต่เพียงผู้เดียว เว้าพร้อมกัน โดยบ่ได้นัด แต่ว่าอยากเว้า เว้าพร้อมกัน นั่นแหละ ยังความสลดใจเกิดขึ้น ก็เลยประกาศความเป็นไท เป็นอิสระให้กับข้าทาสบริวาร แบ่งสมบัติให้ญาติไป ฝ่ายผัวฝ่ายเมีย ฝ่ายหญิงฝ่ายชาย แล้วก็ประกาศความเป็นอิสระให้กับหมู่ข้าทาส มา ผู้ใดอยากได้นาเท่าใด ผู้ใดอยากได้ทองเท่าใด ผู้ใดอยากได้หยังเท่าใดก็เอาไป เอาเป็นที่พอใจเลย พอทั้งสองนั่นล่ะ เข้าไปสู่ตลาดร้านค้า ก็ไปซื้อเอาผ้ากาสาวพัสตร์นะ โกนหัวให้กันพร้อม แต่ว่าล่ะ นางภัททกานี่โกนให้ปิภริมานพ พระนี่ก็โกนให้กัน โกนหัวให้กัน นั่นแหละ ในสุดท้ายแล้วก็พากันไปซื้อกระเบื้องอันหนึ่งมา คือบาตรนั่นแหละ มาก็เที่ยวขอทาน แต่ว่าไปนำกันอยู่ ไปสุดท้ายแล้วก็ตั้งจิตบวช ถือศีลแปด ตะกี้บ่ทันได้มี เขาเจ้าบ่ทันได้ไปเห็นพุทธเจ้า จั่งว่าล่ะ จั่งว่าออกไปบิณฑบาตนำกัน 2 มื้อ 3 มื้อ 5 6 7 8 มื้อ 10 มื้อ 20 มื้อ หนักเข้า หนักเข้า คนก็ครหานินทา ไหนบอกว่าเป็นผู้สันโดษ ไหนบอกว่าเป็นผู้ปราศจากราคะ ตลอดทั้งเป็นผู้บ่ปรารถนาความร่ำรวย ไหนบอกว่าสิออกหาพินิจ สิเข้าสู่กรรมฐาน ไหนบอกว่าสิปล่อยวาง ท่านทั้งสองก็ยังห่วงกันอยู่ ก็ยังเดินตามหลังกันต่อยๆ อยู่ ก็บ่ได้ต่างอิหยังเลย ที่บอกฉันจะออกจากกามได้จั่งใด ผัวนำหน้าเมียนำหลัง เพิ่นก็เลยคิดถึง เพิ่นก็เลยคิดสลดสังเวชในใจตัวเอง เพิ่นก็เลยคุยกัน คนในเมืองนี้รู้จักเราดี รู้จักเราดี คนในเมืองนี้รู้จักเฮาดี ว่าสมบัติทั้งเบิดที่เฮามีอยู่น่ะ เฮาก็แจกเป็นทานทั้งเบิด ตลอดทั้งคนในเมือง ตลอดทั้งข้าทาสบริวาร ตลอดทั้งญาติทั้งเบิด แต่คนในเมืองทั้งหลายนี่กระทำดีเพียงใดก็ช่าง คำนินทายังมีอยู่ เราจะหนีให้พ้นคำนินทาเป็นไปไม่ได้ ถ้าอย่างนั้นเฮาจะเลิกกัน แยกทางกัน เฮาจะเลิกเดินตามกัน เราจะขอแยกทางกัน ย่างไปเรื่อยๆ ออกจากเมืองเด้บัดนี้ ออกจากเมือง ย่างไปมีทางสองแพร่ง นางภัททกาบอก ท่านพี่จงไปทิศตะวันออก เดี๋ยวน้องจะไปทางทิศเหนือ ก็ว่าไป นั่นแหละ จึงเลิกออกแยกออกจากกันจั่งซั้น พอจะแยกออกจากกัน แผ่นดินสะเทือนเด้ บึ้มบึ้มเลย พระพุทธเจ้าฮู้จักแล้ว เล็งพยานเข้าสู่ข่ายพยานของพระองค์แล้ว ว่ามหาสาวกใหญ่ของเฮาองค์หนึ่งกำลังมุ่งหน้ามาทางนี้ แล้วเพิ่นจึงแผ่ฉัพพรรณรังสีให้เห็น เห็นปุ๊บ พระปิภรินี่ เห็นปุ๊บ แสงสว่างเช่นนี้ไม่เคยเกิดขึ้นในโลก จะต้องมีเฉพาะลำพังแต่เพียงผู้เดียว คือพระสัมมาสัมพุทธเจ้าได้เกิดขึ้นแล้วเท่านั้น เดินตรงไปเลย นั่นแหละ พอจะตรงไปแล้วก็เกิดขนพองสยองเกล้า ปีติปลื้มเกิดขึ้นอย่างใหญ่ หลายอันหลายอย่าง พระพุทธเจ้าก็บวชให้ เมื่อบวชให้แล้วก็ให้กรรมฐานไป 7 มื้อเพิ่นจั่งบรรลุ เรียกว่าล่ะ ส่วนนางภัททกาปิรานี่ก็ด้วยกรรมอันหนึ่งอยู่ดอก ที่เฮ็ดให้เพิ่นไปตกอยู่ในเดียรถีย์ ตกอยู่ในพวกนักบวชเดียรถีย์ จัก เพิ่น เป็นผู้มีรูปกายสวยงาม เพิ่นก็เลยต้องอาศัยลงไปในโคลนตม คือเฮ็ดให้ร่างกายของเจ้าของสกปรกแปดเปื้อน เพื่อสิอยู่ในสำนักเขาได้ ใช่บ่ล่ะ ลาวงามเด้ นั่นแหล้ว มันสิเป็นอันตรายต่อจิตใจพร้อมกับร่างกายพร้อม ลาวเลยต้องบ่อาบน้ำ ลงไปแช่อยู่ในเปื้อนโคลนตมมั่ง อยู่จั่งซั้นถึง 5 ปี 5 ปี 6 ปี 7 ปี ในตำราว่า 5 ปี แต่เฮามันอยากเลยตำรานี่จักหน่อย เฮาเป็นคนบ่ฟังความคน เฮาลื่นออกมาแน่ ที่จริงคือ 7 ปี 7 ปี ว่าตอนนั้นรอหยังคือจั่ง 7 ปี ก็รอสำนักของภิกษุณีได้เกิดขึ้นก่อน กับอีกอย่างหนึ่งคือกรรมของลาวเอง ที่ลาวเคยไปกักขังหน่วงเหนี่ยวคนบ่ให้บวช จักว่าล่ะ ลาวก็เลยถืกโทษตัวนี้เหมือนกัน ในศาสนาของพระพุทธเจ้าองค์หนึ่งอยู่ ที่เพิ่นไปห้ามเขาบ่ให้บวช นี่เบิ่งดู น้อยๆ หนึ่งเด้พวกเจ้าเอ๋ย ห้ามว่าบ่ให้บวชซื่อๆ เด้ นั่นแหล้ว แต่สุดท้ายก็ให้บวชอยู่ เหมือนกันกับเพิ่นเอง ห้ามบ่ให้บวชอยู่ถึง 5 ปี 6 ปี 7 ปี ตัวเพิ่นเองก็ต้องถืกกั้นมรรคผลนิพพานเอาไว้ถึง 6-7 ปีเหมือนกัน นั่นแหละ จั่งว่าเมื่อสำนักภิกษุณีจบแล้ว หมายถึงมีแล้ว เกิดขึ้นแล้ว พระนางปชาวดีโคตมี ตลอดทั้งภิกษุณีชุดแรก 12,000 องค์ 2,000 ได้เกิดขึ้นแล้ว นั่นแหละ สิ้นกรรม จักว่าล่ะ อกุศลกรรมนั้นถอยออกให้แล้ว จั่งมีความคิดนึกอันหนึ่ง จั่งเดินทางไปนั่นแหละ จั่งได้ไปบวชอยู่ในสำนักนั้น พระมหากัสสปะ 7 มื้อจั่งบรรลุ ได้บ่ล่ะ พระนางภัททิกานี่ ถ้าสิรวมทั้ง 7 ปีนี่ก็ 14 มื้อจั่งบรรลุเหมือนกัน 14 มื้ออันนี้ เพราะเขาเจ้าสิเป็นผู้มีปัญญา ผู้มีปัญญาบ่ได้บรรลุง่ายปานใดดอก คนมีปัญญา เพราะว่าต้องแก้ข้ออรรถข้อธรรม ต้องแก้ ต้องมีปฏิภาณไหวพริบ ก็เลยต้องละเอียดละออในการบรรลุอยู่ บ่ได้สุกเอาเผากิน กูรีบบรรลุเลย แบบพระอรหันต์ทั่วไปนะ บ่ได้มีพิเศษ คือพวกนั้นเขาเจ้าฟังทีเดียวบรรลุโลด จักว่าล่ะ พวกพิเศษเนี่ยบรรลุยากอยู่เด้ คือพระสารีบุตรจั่งซี้ 14 มื้อเด้จั่งบรรลุ เข้าใจบ่ล่ะ พระโมคคัลลาก็ 7 มื้อจั่งบรรลุ พระมหากัสสปะ 7 มื้อจั่งบรรลุ จั่งซี้นะ จั่งซั้นแหละ มีความพิเศษอยู่ จั่งว่าพวกเฮานั่น ฟังแล้วน้อมมาใส่เจ้าของดีๆ เด้อ ร่างกายนี้อาศัยชีวิตของผู้อื่นเป็นเครื่องอยู่ เป็นเครื่องดำรงชีวิตอยู่ เฮากินสัตว์แม่นบ่ กินปูกินปลาบ่ กินเป็ดกินไก่บ่ กินงัวกินควายบ่ เฮากินเนาะ แล้วก็หลายๆ อย่างในการใช้หยาดเหงื่อแรงงานก็แม่นของ แต่ว่าเฮาสิใช้หนี้เบิดยามใดฮึ ยามใดเฮาสิใช้หนี้เบิด ชีวิตที่เฮากินเข้าไปนี่จักโต กินกุ้งไปจักโต กินเป็ดไปจักโต กินไก่ไปจักโต กินปลา กินกบ กินเขียด กินหอย หอยแครง แมลงภู่ ไปจักโต ถ้าเฮาคิดว่าเฮาสิใช้เบิด เบิดเป็นอยู่บ่ เอาเฉพาะชาตินี้มันก็นับบ่ได้แล้วแหม ชาติอื่นๆ อีกนับประมาณบ่ได้ อย่าคิดเด้อว่าหาก็เกิด เป็นแสนๆ อสงไขยก็ยังหาหม่องจุดกำเนิดเจ้าของบ่ได้ จักกูเกิดขึ้นต้นใดตอนใดเนาะ หาไปเท่าใด หาไปเท่าใดก็บ่สุด หาได้ อันเรื่องหา หาได้ หาไปก็เห็น เห็น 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 โอ้ย มันบ่สุด เข้าใจบ่ล่ะ ก็เลยต้องถอยขึ้นมาอยู่ปัจจุบัน นั่นแหละ จั่งว่า คือพวกว่าสิใช้กรรมจนเบิดจั่งสิเข้านิพพาน เซิน บ่มีทาง ว่าการให้ผลของกรรม บ่แม่นให้แค่วันนี้ วันพรุ่งนี้ เดือน ปีหน้า ชาติหน้า กัปหน้า อสงไขยหน้า เบิดบ่เป็น เข้าใจบ่ล่ะ มันสร้างใหม่ไปเรื่อยๆ อยู่แหม แต่ของเก่ามันก็หลายคักแล้ว บ่ล่ะ ของใหม่ก็มีอีกนี่ พวกซ่อนฮวกนั่นไปเท่าใดโตแล้ว แม่นบ่ซั่น พวกซ่อนฮวก หักขากบ ตีหัวกบ เอาปลาเข็ง ปลาค่อน้อย มาหมก ปลาลูกคอก เท่าใดเนาะ จั่งซั้นน่ะ ร่วมกันนั่นแหละ กับผัวกับเมียร่วมกันนั่นแหละ กับลูกกับเต้าร่วมกันนั่นแหละ กับญาติสายโลหิตต่างๆ เป็นต้นแรก เอามาก็ร่วมกันกับหมู่กับพวกออก แล้วคิดว่าเจ้าของสิใช้เบิด แต่ชาตินี้มันก็นับบ่ได้หรอก บ่ล่ะ เกี่ยวเข้าไป เจ็บตั๊กแตน เด็ดขาไป แมงมันลางเทื่อก็โมมใส่ปาก เนาะ เก็บแมงคับ แมงคาม ไว้ให้ลูกเล่น มื้อนั้น โอ้ บ่ธรรมดาเด้อ คิดเบิ่งคักๆ หลายกว่านั้นอีกบัดนี้ บางทีก็ไปหาไข่แมงดามาย่ำกินเล่นเลยดิบๆ โดยเฉพาะตาสินมักกินโพด ย่ำแตกเปาะๆ นั่นน่ะเนาะ แล้วก็เอาแม่มันมาเฮ็ดแจ่วหอมๆ เอาไว้เด้ ตัวผู้เด้น่ะเฝ้าไข่ รู้จักบ่ล่ะ บ่แม่นแม่เด้ ตัวแม่มันไข่แล้วหนีเด้พวกนี้ เป็นจั่งซั้น เป็นกรรมของเขา จั่งซั้น ตัวผู้เด้เฝ้า ตัวน้อยๆ ดอก จั่งซั้น ตัวแม่มันจั่งใหญ่ แมงดามีจักขา ตาสิน บ่เคยคิดจักเทื่อแต่ชีวิตนี่ ว่าจักมีจักขาเนาะ ปูมีจักขาก็บ่รู้อีก เอาผู้เกิดก่อนเที่ยวอีก ก็ตะคอนก็ได้ เอาแต่ฮู้จัก เนาะ ฮู้จักดอก อย่าว่าฮู้จัก ได้ถามไปเรื่อยๆ คาเบิดเด้ เอาไปมาถามฮอดอันที่กิ้งกือมีจักขาพุ้นเด้ นั่นแหละ บ่เป็นตาปากนำเด้ อย่าเว้านำเด้ งักจิก ผู้ใดเกิดเป็นกิ้งกือจั่งซี้ อาจสิพอคุ้นเคย อีบูดก็เคยเกิดเป็นกิ้งกือแหน่ ขี้เข็บแมงงอด เป็นแต่แนวแสบๆ ได้ อีห่านี่ก็เลยจักเป็นใด เป็นงูเป็นหยังไปจั่งซี้ล่ะ เกิดเป็นกิ้งกือ เป็นบึ้งก็เป็นเด้ บึ้งมีจักขา กิ้งกือ ขี้เข็บแมงงอด งู โอ้ย เกิดเป็นแต่แนวจั่งซั้นล่ะ นี่อันนี้ บัดนี้ที่บ่แม่นเฮาฆ่าสัตว์มากินนี่ เฉพาะนั้น บ่แม่นแค่นี้เด้ มดแดง มันกัด มันเจาะก่องข้าว มันกบ มันเจาะปิ้งกบ เจาะปิ้งไก่ เจาะปลาทู เจาะปิ้งปลาเนาะ สูนให้มันได้ไปเคาะใส่ไฟจวดจวดอยู่บัดนี้ เห็นบ่ล่ะ พวกผู้หญิงนี่เฮ็ดหลายแนวนี้ เห็นบ่ สูนขึ้นนึ่งข้าวสุก ฟ้าวเอาอันน้ำฮ้อนๆ หรือก้นหม้อนึ่งไปเทราดใส่ในข่อยมดแดง เห็นบ่ มันตายไป บางพวกก็เอาไปเคาะใส่สังกะสีฮ้อนๆ มันตายเนาะ บางพวกก็ใส่ตีนลูบนำพื้นปูนนั่นแหละ ตวดตาด ตวดตาด มันกระดอกกระเดี้ยแม่งแท้ คนเทิงมันสูนเนาะ ตายตอนนั้นไปนรกเด้ แล้วผู้ใดจื่อได้นะว่าฆ่าหยังมาต่อใดเนาะ สัตว์เล็กสัตว์น้อย สัตว์ที่บ่มีคุณหรือสัตว์หยังต่างๆ ก็เป็นไปตามกรรมตามบารมีของไผของมัน แต่ว่าการให้ผลก็มีอยู่ แต่ถ้าเฮาฆ่าอยู่ฆ่ากินนั่นนี่ หรือมีการเอาไปจังหันจังเพลนำแหน่ หรือแบ่งปันให้ทานกับสมณะชีพราหมณ์ ตลอดทั้งคนเดินทางไกลอิหยังนำแหน่ ก็ทุเลาเบาบางลงมา กรรมที่พวกเฮาได้รับแล้วก็สิ้นสุดไปในชาตินั้นๆ อย่างเช่น เฮาไปเหยียบไฟมั่ง เฮาถืกไฟสะเก็ดไฟฟงใส่เฮามั่ง เวลาเฮาดังไฟนึ่งข้าวเนาะ จุด โอ้ ฮู้จักดังบ่วะ พวกบ่มีการศึกษานี่เนาะ ดังไฟแปลว่าจุดไฟหรือติดไฟทำอาหารเด้อ บ่แม่นดังอันนี้ ดังอันนี้คือจมูก หรือบ่แม่นดังแบบคือเฮาดัง คือเฮานี่ดังเป็นผู้มีชื่อเสียง แม่นบ่ล่ะ พระนักเลงสายลุย สายป่าเถื่อน โหดเลว แต่ดีเด้ เห็นบ่ โหดเลวดี จั่งซั้นล่ะ เวลาเฮาไปติดไฟ เป่าฟู่ฟู่ ฟงใส่นำแก้มนำหน้า ฟงใส่ตามแขน ฟงใส่ตามขา บางทีก็เหยียบ บางทีก็ยังฮ้อนๆ ที่มันลวกเฮาเอง นั่นก็ใส่ไปเรื่อยจั่งซั้นแหละ แต่อันนี้สำหรับสัตว์เล็กสัตว์น้อย บัดนี้ฆ่าหยังแหน่สารพัด จักยุงจักฮี้นจักหลายอย่าง บ่มีผู้ใดจำได้ก็แล้วกันเนาะ จำบ่ได้เด้ ที่เว้ามาทั้งเบิดนี่ทุกคน เมื่อมาพบแล้ว พ้อแล้ว เห็นแล้ว รู้แล้ว เฮาเป็นหยังคือบ่หักใจใส่มัน เห็นบ่ ตัดออกให้เบิด อดีต อนาคต ตัดออก เหลือไว้เฉพาะปัจจุบัน คิดว่าสิใช้สิ้นสุดง่ายอยู่บ่ เอ้า บางทีเว้าหลายอสงไขยคืนหลังก็ได้ เฮาไปฆ่าคนที่บ่มีความผิด แต่ว่าคนผู้นั้นอาจจะทำอนันตริยกรรมต่อไป เมื่อคนผู้นั้นสิ้นสุดอนันตริยกรรมออกมาแล้ว อาสงไขยนี้ต่อมา กรรมตัวนี้มาให้ผลเฮา เพราะเฮาฆ่าคนบ่มีความผิดก็มี เข้าใจบ่ล่ะ นี่แหละจึงบอกว่ามันบ่แม่นธรรมดาเด้ การใช้ผลของกรรม การให้ผลของกรรม เรื่องกรรมจึงเป็นเรื่องอจินไตย เป็นเรื่องที่บ่สมความคิด แล้วก็สิไปกำหนดเอาแบบเป๊ะ เป๊ะ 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 คือนักข่าวมันจะเอาคำตอบนี่บ่ได้ เข้าใจบ่ล่ะ นี่เป็นเรื่องอจินไตย ที่เทศน์ที่ได้ก็เป็นอจินไตยนะ นั่นแหละ อสงไขย สองสามอสงไขยที่แล้วจั่งมาให้ผลเฮาตอนนี้ก็มี เฮาเป็นคนดี ชาตินี้เป็นคนดี นักช่วยเหลือแบ่งปันนั่นนี่สารพัด แต่ว่าไปถืกบักนั่นฆ่าตายซ้ำ นี่แหม บักนั่นเลวขนาดเด้ คนสิย่ำมาว่าบักนั่นเลวเนาะ อีนั่นเลว บักนั่นเลว แต่ว่าถ้าเฮาระลึกไปได้ว่า มันต้องมีเหตุแหม ทุกอย่างมันมีเหตุอยู่แล้ว จั่งสิเป็นการฆ่ากันได้เนาะ กลับมาเบิ่งแล้ว โอ้ มันก็สมควร ว่าเด้ แต่ว่าเฮาฮู้เนาะ เหมือนกันกับโจรองคุลิมาล แต่ถ้าเฮาบ่ฮู้เบื้องหลัง เฮาก็สิสาปแช่งลาวอยู่หั่นแหล้ว แม่นบ่ล่ะ ถ้าเฮาบ่ฮู้สาเหตุทั้งเบิดที่เป็นหยังเขาจึงฆ่ากันไปฆ่ากันมา จั่งซั้นแหละ เพราะเฮารู้แล้วว่าลาวเคยเกิดเป็นควายป่า เฮาฮู้แล้วว่าคนทั้งหลายนี่ใช้วิธีดักแล้วก็ฆ่ากิน ฆ่าลาวกิน แล้วก็ฮู้แล้วว่าลาวอาศัยการทานเนื้อของลาวเอง เพื่อสิเป็นพวกมีกำลัง ศาสตราวุธใดๆ ไม่อาจสามารถทำร้ายได้ เป็นเจ้าแห่งศาสตราพร้อม จั่งซั้นแหละ คนก็เลยฆ่าลาวบ่ได้ ขนาดลาวฆ่าคนตั้ง 1010 กว่าคน นั่นแหละ จั่งซั้นแล้ว นี่มันมีเหตุ นี่ก็เว้าเรื่องอจินไตยคือกันเด้ อจินไตยเบิดเด้นี่ ที่เว้าอยู่เดี๋ยวนี้ ถ้าเว้าเรื่องของกรรมเป็นอจินไตยทั้งหมด เป็นสิ่งที่ไม่ความคิดที่จะสรุปเหตุผลลงได้ เอาเป๊ะๆ เรียงลำดับบ่ได้ จั่งซั้นแล้ว แต่ว่าให้สำคัญข้อความว่า ทรัพย์สมบัติที่เฮาได้มาทั้งเบิดตลอดทั้งชีวิตที่เฮามีอยู่ ล้วนแล้วแต่อยู่ด้วยการกินเลือดเนื้อผู้อื่น แม่นบ่ซั้น กินบ่ซั้น กินปลาอยู่บ่ ไผก็เลยกินซุคนน่ะเนาะ ถ้ามีไดโนเสาร์ก็กินไดโนเสาร์พู้นแหล้ว ถ้าประเทศเฮามีอูฐ บักก้อยอูฐคือสิแซ่บเนาะ ตาสิน ก้อยบ่เฮา อยากกินก้อยอูฐเด้ล่ะเนาะ นั่นแหละ กินเบิดเลย โดยเฉพาะคนอีสานนี่ มึงมาเบิ่ง อีกัวน่า เอามาก้อยคือสิคัก มันตัวใหญ่ว่ะเนาะ อีกัวน่าขี้กะปอมใหญ่แหม ขี้กะทางใหญ่ แล้ว แต่ว่าถ้าเฮาฟังเบิ่งคักๆ แล้วพิจารณาใคร่ครวญเข้ามาดีๆ เด้อ เฮาเป็นตาประมาทในการภาวนาอยู่ เฮาเป็นตาประมาทในการทำสมาธิ เฮาเป็นตาประมาทในการดึงสติขึ้นมาอยู่กับกายได้อยู่บ่นะ ปฏิบัติธรรมหรือทำสมาธิ ก็บ่แม่นว่าเฮาสิมานั่งหลับตาอยู่ เดินอยู่ หรือว่าอยู่ในเฉพาะในวัด เพราะมันทำได้ทุกที่ เลยอยากให้ข้อคิดเตือนสติแต่ละคนว่า จุดที่ไหนก็ได้ ปฏิบัติธรรมได้ทั้งนั้น เพราะว่าการปฏิบัติจริงๆ มันอยู่ที่ใจเฮาเอง ทุกสิ่งเกิดขึ้นจากจิต แม่นบ่ล่ะ เกิดขึ้นจากสิ่งนี้ จิตเป็นผู้สั่งสมเบิดทุกอย่าง แล้วก็เป็นผู้รู้เบิดทุกอย่าง เกิดก็เกิดเพราะจิตแสดงอาการแห่งการคิดออกไป แล้วก็ปรุงแต่งนึกคิดให้มันเป็นไปได้ตามที่อารมณ์เจ้าของบันทึกไว้ว่าอยากเป็นอย่างนั้น อยากได้อย่างนี้ นั่นแหละ ก็เลยว่าแต่ละคน การทำงานกับการปฏิบัติธรรม หรือการละกิเลส ให้มันเป็นไปโดยลำพังตีคู่กันได้ จักว่าล่ะ ผู้ทำงานหยังก็ซ่างนี่ เมื่อบ่คุย บ่เว้ากับลูกค้า กับคนป่วย บ่ขายของหรืออิหยังก็แล้วแต่ กลับเข้ามาสู่การภาวนาตัวเอง ทรงฌานเจริญฌาน หาเครื่องอยู่แห่งความรู้สึกเจ้าของ อย่าเอาความรู้สึกไปอยู่กับผู้อื่น ถ้าความรู้สึกอยู่กับความรักกับความเกลียดผู้อื่น นั่นน่ะ ภพเกิดตลอดเลย เข้าใจบ่ล่ะ คำว่าผู้อื่นบ่แม่นเฉพาะคนเด้ สัตว์เลี้ยงนานาชนิด ไปโมโหกับปลาก็ ตอนนั้นก็ไปละ นรกกับปลาละ แม่นบ่ล่ะ จึงเรียกว่า จิตมีที่ตั้ง จิตกับผู้รู้ ผู้รู้กับจิต แต่ไม่รู้ว่าจิตไปตั้งอยู่กับใคร ไปตั้งอยู่ ไปรู้อยู่ ไปทำความรู้สึกอยู่กับคนนั้น หญิงชาย ลูกหลานเหลนหล่อน สัตว์เลี้ยง หมูหมากาไก่ ปลานกเป็ด คนเลี้ยงหยังก็สิห่วงๆ นั่น กุ้งมันก็เลี้ยงไป แม่นบ่ล่ะ ซั่นแหละ คนทำสวนก็อยู่กับสวน นั่นแหละ จิตมีที่ตั้งที่สวน ที่เลือกสวนไร่นา ต้นยางต้นใดต้นหนึ่ง นาข้าวหม่องใดหม่องหนึ่ง มันไปแล้ว ความรู้สึกสิอยู่กับสิ่งนั้น เรียกว่าจิตมีที่ตั้ง เฮาบ่ให้มันฝึกตัวเองให้มันอยู่กับฐาน ฐานที่ตั้งแห่งจิตก็คือกายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ก็คือเอากายนี่แหละเป็นฐาน เรียกว่ากรรมฐาน อาศัยคำว่าสติปัฏฐานสี่นะ ให้มันลงมาอยู่ตรงนี้นะ ผู้ใดคิดถึงรถ มันก็อยู่รถนั่นแหละ จิตมีที่ตั้งก็ตั้งอยู่ที่รถ ที่รถ ที่บ้าน ที่หมา ที่เป็ด ที่ไก่ ที่ปลา หลาน เหลน ลูก ผัว เมีย เรื่องของอากาศ ฮ้อนแท้ หนาวแท้ เรื่องของฟืน ต้นไม้ สารพัด นั่นแหละ จิตมีที่ตั้ง เมื่อจิตมีที่ตั้ง ความคิดนึกปรุงแต่งย่อมเกิดขึ้น สังขารคือความคิดนึกปรุงแต่งย่อมเกิดขึ้น เมื่อมีความคิดนึกปรุงแต่งเกิดขึ้นแล้ว อารมณ์ย่อมเกิดขึ้น เมื่ออารมณ์เกิดขึ้น คือเอิ้นว่าอารมณ์ที่ยังข้องอยู่ หรือเอิ้นอาสวะก็เกิดไปพร้อม ภพก็เกิดไปพร้อม กามภพ รูปภพ อรูปภพ แต่ส่วนมากมันจะไปทางนี่ติ ทุคติภพนี่ติ จักทุคติภพบ่ล่ะ ทุคติหยัง สัตว์นรก เปรต อสุรกาย และเดรัจฉาน นี่ทุคติภพ น้อยนักน้อยหนาที่สิเป็นสุคติภพ อันมีมนุษย์และสวรรค์เป็นต้น สุคติภพ เฮาอาศัยการฟังธรรม อาศัยการได้ยินได้ฟัง คนที่ฟังธรรมนี่ สิ่งที่บ่เคยได้ยินก็ได้ยินเด้ สิ่งที่เคยได้ยินอยู่ แต่ว่าข้อความหนึ่งสองข้อความบ่เข้าใจ แต่ว่าได้ฟังซ้ำ เพิ่นอธิบายขยายความ เกิดความเข้าใจ เห็นบ่ล่ะ และการฟังธรรมจึงเป็นสิ่งที่สำคัญ สุจิปุริ สุก็หมายถึงว่าสุตะมยะ สุตะ คือการได้ยินได้ฟังธรรม เมื่อเฮาได้ยินได้ฟังแล้ว ก็จะมีการคิดใคร่ครวญพิจารณาเปรียบเทียบ จิตจึงเป็นผู้คิดผู้นึกผู้ปรุงผู้แต่ง และมีความเปรียบเทียบและลงความเห็นได้ เห็นบ่ล่ะ สุจิปุ บางอย่างที่บ่เข้าใจก็ต้องปุจฉาถาม ลิ เกิดความนั่นแหละคือเขียนบันทึกเอาไว้ เรียกว่าสุจิปุริ เขาเจ้าตั๋ว หรือเป็นกุศโลบายเขาเจ้าว่าเป็นคาถาเรียนเก่ง เรียกว่าล่ะ เอาไปฝึกเบิ่งดู สิต่อไปนั้นสิเรียนเก่งมาทางใดเนาะ ปัญญาเกิดขึ้นจากการได้ยินได้ฟัง คำว่าปัญญาเฮาก็บ่เข้าใจอีกนะ ความรู้เรื่องต่างๆ เกิดขึ้นจากการที่ได้ยินได้ฟัง เมื่อการได้ยินได้ฟังเกิดขึ้นแล้ว มีการคิดเปรียบเทียบ ลงความเห็นตามความเป็นจริงได้ แล้วก็มีการจดจารึกและบันทึกเอาไว้ สิ่งใดไม่เข้าใจก็ถาม ใช่ปะล่ะ นั่นแหละ อานิสงส์ของการฟังธรรมจึงมีมาก มีมาก ถึงแม้นว่าเฮาบ่บรรลุในชาตินี้ มันก็เป็นเสบียงไปชาติหน้า ใช่ปะล่ะ คนได้ยินได้ฟังแล้ว ย่อมเปลี่ยนตัวเองได้ มีความเห็น เริ่มเปลี่ยนทีแรกก็เปลี่ยนจากความคิด ใช่ปะล่ะ แต่เก่าเฮาคิดหมกมุ่นวุ่นวายอยู่แต่เรื่องเดียว มองกว้างขึ้น โลกทัศน์นี่สิกว้างขึ้นเด้ คนฟังธรรม ใช่ปะล่ะ โลกะคือเรื่องของโลก ทัศน์แปลว่าทัศนะความเห็นในเรื่องของโลก จึงเรียกว่ามองโลกกว้างมากขึ้น เป็นโลกทัศน์ เห็น บ่แม่นว่าเฮาสิหมกมุ่นอยู่ในหมู่บ้านนี่หมู่บ้านเดียว หรือกับคนผู้เดียว หรือกับเรื่องใดเรื่องหนึ่ง แต่ว่ามันสิมองกว้างขึ้นทั่วโลก ส่วนว่าผู้ใดก็เกิดมาตายทั่วโลกจังซี้ มันก็มีโลกทัศน์กว้างขึ้น แม่นบ่ล่ะ หรือเรื่องการทำมาหากินต่างๆ พวกเฮาเนี่ยชินกับการปลูกข้าว บ่ฮู้จักปลูกแอปเปิ้ลเนาะ บ่จักปลูกองุ่นนะ บัดนี้เฮาไปรับความรู้มาจากหลายๆ อย่าง โลกทัศน์มันกว้างขึ้น เลยรู้จักหาวิธีปลูกแอปเปิ้ล ปลูกองุ่นจังซี้เนาะ แล้วมีการปลูกนั่นนี่มากขึ้น แต่กี้พวกเฮาโลกทัศน์มันยังแคบ สมัยกี้เฮ็ดนาแล้วก็สิเฮ็ดหยัง ปลูกหญ้ากีดเนาะ เฮ็ดฮั้วเฮ็ดสวนไป เก็บผัก ปลูกผักหอมผักบัว หาอยู่หากินใช้นำลำห้วยลำหนองเจ้าของเอง เดี๋ยวนี้โลกทัศน์มันกว้างขึ้น ไปทำงานกรุงเทพฯ ว่า การเรียนการศึกษาก็สูงขึ้น แบบกว้างขวางขึ้น ว่าล่ะ นั่นแหละ แต่ว่าการฟังธรรมนี่ โลกทัศน์ทางจิตใจกว้างขึ้นเด้บัดนี้ ฮู้จักว่าสัตว์โลกเป็นไปตามกรรม ฮู้จักว่าทุกสิ่งอย่างย่อมเกิดแก่เหตุ ฮู้จักว่าทุกสิ่งทุกอย่างเป็นอนิจจัง บ่จีรังยั่งยืนจักอย่าง ฮู้จักว่าผู้ใดเข้าไปยึดในสิ่งใดผู้นั้นก็ทุกข์กับสิ่งนั้น ฮู้จักว่าอนัตตาหมายถึงความเสื่อมสลายแตกดับทั้งนั้น นี่ฮู้จักอนิจจังทุกขังอนัตตา และฮู้จักอริยสัจสี่ ทุกข์ แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ ความตายเป็นทุกข์ ฮู้จักสาเหตุแห่งความทุกข์ ความอยาก ตัณหาและอุปาทานของเราเอง เมื่ออยากได้สิ่งใดแล้วไม่ได้ดังใจก็เป็นทุกข์ เมื่อได้แล้วคงรักษาเอาไว้ เมื่อเสื่อมสลายหรือสูญหายไปก็เป็นทุกข์ เด้อ ตัณหาคือความอยาก อุปาทานคือความยึด เห็นบ่ ก็ฮู้จักนี่แหละ จึงว่าทุกข์สมุทัย นิโรธ เมื่อหมดอยากในชั่วขณะหนึ่ง วิกขัมภนะ หรือเอิ้นว่านิพพานชั่วขณะ ขณะจิตหนึ่งมันก็มีอยู่ แบบในขณะนั้นบ่อยากได้หยังเลย ดับเย็น โล่งโปร่งแบบบ่มีอารมณ์กับสิ่งใด นั่นแหละ เอิ้นว่านิโรธ แปลว่าดับ ดับความอยาก จักว่าล่ะ คนเข้าใจว่านิพพานแล้วสิตายจั่งไปเด้ แม่นบ่ล่ะ จั่งซั้นเด้ นิโรธะนี่ดับความคิดเห็นในความได้ดีมีเป็น อยากได้อยากดีมีบ่มี แล้วจั่งซั้น บัดนี้ก็เลยรู้หนทางแห่งการดับทุกข์ เอิ้นมรรคมีองค์แปด เมื่อได้ยินได้ฟังแล้วเกิดการเปรียบเทียบ นี่จั่งว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริงแล้ว ใช่บ่ล่ะ สัมมาสังกัปโป ดำริ คือความคิดเกิดขึ้นในขณะปัจจุบันตามจริง สัมมาวาจากัมมันโต อาชีโว วายาโม สติ สมาธิเกิดขึ้น นั่นแหละ การได้ยินได้ฟังจึง ธรรมนี่สามารถแก้ได้ทุกปัญหา แก้ได้ทุกปัญหา ส่วนปัญหาของโลก โลกแก้โลกไม่ได้ ตัณหาแก้ตัณหาไม่ได้ ผู้อยู่เหนือตัณหา สามารถแก้คนผู้มีตัณหาได้ แต่ว่าละบาด เฮาจึงฟัง แล้วก็น้อมนำเข้าไปปฏิบัติบัดนี้ ปฏิบัติบ่แม่นซื่อมัน ซื่อๆว่า อ้างกันแต่ว่าปฏิบัติธรรม ปฏิบัติธรรม มันเป็นจั่งใดปฏิบัติธรรม เน้นจ่อเข้ามาที่ฮูดังเจ้าของโลด แม่นบ่ล่ะ เน้นให้เลย ให้ทุกคนทรงฌานเจริญฌาน หรือจับจุดอุณาโลม เพื่อเป็นเครื่องอยู่ในกาย อย่าหนีออกจากกาย เว้าหลักการว่าสติปัฏฐานสี่ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย รวมแล้วทำให้จิตตั้งมั่นรวมเป็นหนึ่ง เมื่อรวมเป็นหนึ่ง มีอารมณ์อันเป็นหนึ่ง อุเบกขาเกิดขึ้นจั่งจะหนึ่ง ถ้าอุเบกขาบ่เกิด บ่หนึ่ง เดี๋ยวก็พอใจมั่ง บ่พอใจมั่ง แม่นบ่ล่ะ นั่นแหละ เพิ่นเอิ้นว่าจิตหนึ่ง หรือทำความรู้สึกที่เป็นหนึ่ง หรือจิตตั้งมั่นมั่ง สติมั่ง แล้วก็ล่ะ ปัจจุบันนขณะมั่ง เดี๋ยวมันก็สิค่อยฮู้ค่อยเห็นไปเอง ตะกี้เฮาบ่ฮู้จักว่าเฮาปวดหลังปวดแอวปวดแข้งปวดขาดอก ถ้าเฮาบ่มานั่งภาวนา แม่นบ่ ถือว่าเฮามานั่งสมาธินี่ ฮู้จักเด้บัดนี้ ว่าเจ้าของปวดขา ฮู้จักเด้ว่าเจ้าของมึน มึนตีน เกี่ยวกินตีน เหน็บ เกิดเหน็บชา เกิดปวดไหล่ปวดคอแบบนั้นแบบนี้ นั่นคือการอยู่กับตัวเองแล้ว จิตสงบในระดับหนึ่งแล้วเด้ จักว่านี่ สงบ ส่วนมากเขาจะเอายอดมัน ดับปุ๊บ บ่ฮู้บ่เห็นหยัง นิ่งว่าง ว่าเด้ บ่แม่นแบบนั้น นั่นคืออีกระดับหนึ่ง จักบ่ล่ะ เรียกชื่อของมันเขาเอิ้นหยังล่ะ ลืมชื่ออีกแล้วล่ะ บ่ได้เว้าโดนหลาย ฌานนะ บ่เกี่ยวกับฌานนะ ยังแท็กซี่ลงชื่อได้บ่เดี๋ยวนี้ มันสองอย่าง มันหยัง ลักขณูปนิชฌานก็บอกมันจบในบักห่านี่ บ่มีสมองบ่ เนาะ อารัมมณูปนิชฌานและลักขณูปนิชฌาน บ่ซั่น อันนั้นอารัมมณูปนิชฌาน จิตรวมนิ่งเป็นหนึ่ง อย่างหนึ่ง ลักขณูปนิชฌาน สองอย่าง บ่ซั่น แต่เฮาสิเอากันในลักษณะของลักขณูปนิชฌาน ตามรู้เห็นความเกิดดับไปพร้อมกับการทรงฌานเจริญฌาน เลยเอิ้นว่าลักขณู เห็นพระไตรลักษณ์ไปพร้อม เห็นความเกิดความดับ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เห็นความบ่เที่ยง บ่จีรังยั่งยืนไปพร้อม ตัวนั้นก็เข้าอารัมมณูปนิชฌาน เป็นสมถะเต็มที่ เข้าฌานสี่ เฮาวางไว้ก่อนตัวนั้น ก็ซ่างมัน ถ้ามันเป็นก็เป็น ถ้ามันบ่เป็นก็บ่เป็น เฮาบ่ไปถือเอาแม้กระทั่งความสงบ สงบแล้วไม่สงบก็ไม่ยึด นั่นแหละ วิธีที่แนะนำให้ทุกคนอยู่เดี๋ยวนี้ เป็นวิธีที่คิดว่าง่ายสุด แล้วก็ทำได้ทุกที่ คำว่าทุกที่ อยู่บ้านก็ทำได้ ทำงานก็ทำได้ ขับรถอยู่ก็ทำได้ จักบ่ล่ะ ทำได้ทุกที่ แล้วก็ทำได้ทุกตลอดกาลทุกเมื่อ เป็นอกาลิโก ไม่จำกัดกาลและเวลา แต่ว่าล่ะบัดนี้ ที่แนะนำให้อยู่นี่ อยู่ที่ความคิด อยู่ที่สติ อยู่ที่ความระลึกนึกถึง ทุกคนบ่ทันเป็นก็มาฝึกเอา ว่าล่ะ มาฝึกเอาเด้อ พวกบางคนก็เบิ่งคลิป เบิ่งอันที่เฮาแสดงธรรมไปนี่ บางมื้อเฮาก็เว้าสอนอยู่นะ ก็เฮ็ดเป็นเลยก็มีนะ บางคนก็คิดเอา มันบ่เป็นก็คิดเอา มันคาคิดเลยบ่เป็น ถ้ามันสิเป็นต้องบ่คิด จั่งว่าง่ายแล้ว เป็นวิธีที่หาให้แบบ อาศัยตกกระไดพลอยโจนก็ได้ จั่งว่าล่ะ มีจังหวะตกกระไดพลอยโจนมันหลาย แล้วแต่ละคนแต่ละคนมีความห่วงซึ่งกันและกันหลายอย่าง บางคนก็เป็นหนี้ คือตาค้อนเป็นหนี้เนาะ มีบักหลาย บัก 30-40 ล้าน จักเป็นแนวใดจั่งเป็นซั่น ถ้าว่าหาให้รวยก็มีแต่หาให้ทุกข์กว่าเก่าอีกเนาะ แท็กซี่ก็ 3 ล้าน 4 ล้าน ใกล้เบิดแล้วบ่ หรือเพิ่มกว่าเก่าอีก แต่จุ้ยเด้ ใกล้เบิดหรือยัง ยังอยู่ ปานนั้นว่าเรียนสูง พวกบ่มีสมองเนาะ เรียนสูง ทำงานสบาย เป็นข้าราชการ โอ้ย กูจักฮาก พ่อกับแม่เฮ็ดไร่เฮ็ดนา บ่เป็นหนี้จักบาทเนาะ จั่งซั่นแหล้ว ต่างกันบ่ล่ะ สูนี่ทุกข์เพราะการเป็นหนี้เด้ จักบ่ล่ะ ผู้ไวสุขเพราะความไม่มีหนี้เด้ สบาย กูสบะสว่าง มันตัว พวกนี้สิ้นเดือนแล้ว ค่าบัตรหยัง การ์ดเกิดหยังเป็นนะ งวดรถก็มาแล้ว อันนั้นอันนี้ โอ้ สารพัดเนาะ เฮ้ย เรียนไปเท่าใดเป็นขยะเนาะ ซั่นเลย วิธีที่ง่ายแล้ว ความเป็นห่วงในผัวในเมียก็มีเป็นธรรมดา เป็นห่วงในลูกเต้าเหล่าหลาน เป็นห่วงในทรัพย์สินสมบัติต่างๆ ก็มีหลาย แต่ว่าเฮาก็กระชากหรือว่าแย่ง แย่งความคิดที่มันเป็นห่วงลูกเต้าเหล่าหลาน ทรัพย์สมบัติพัสถานต่างๆ แย่งมันมาแน่ โดยการมาทำความรู้สึกตัวทั่วพร้อม ณ จิตหนึ่ง ทำจิตให้ตั้งมั่น อารมณ์ที่เป็นหนึ่ง คือการทรงฌานเจริญฌาน หัดลืมๆ มันมั่ง เว้าอีกศัพท์ หัดลืมมันแน่ ฝึกหัดให้ลืมสิ่งที่ห่วง ให้ลืมสิ่งที่อยาก เข้าใจบ่ล่ะ ฝึกหัด ว่าให้ทุกคนทรงฌานเด้อ จับจุดอุณาโลมเด้อ ถ้าเฮามีความคิดนึกเข้าสู่ลมหายใจ วัตถุสิ่งของทั้งหลายที่เฮามีอยู่มันก็ถูกลืมไปแล้ว เข้าใจบ่ล่ะ ปึ๊บ เข้ามาอยู่ในลมหายใจเข้าออก ทีนี้อุณาโลมมันเกิดขึ้น เป็นเครื่องยืนยันว่าเป็นผู้มีจิตตั้งมั่นแล้ว จักบ่ล่ะ บ่ต้องไปเว้าเรื่องยอดมันดอก ที่จริงก็ยอดนำกันทั้งเบิดนั่นแหละ เพียงแต่ว่าปัญญาพวกเจ้านี่สิรู้เท่ารู้ทันบ่ ความรู้ความเห็นของพวกเจ้านี่สิรู้เท่าทันคำว่าอนิจจังอนัตตาบ่ รู้เห็นความเกิดดับในชั่วขณะนี่สิฮู้บ่ แค่รู้ลมหายใจเข้าออก แม้แต่อุณาโลมบ่เกิดก็ซ่าง ความคิดไปปั๊บ ดึงกลับมาลมปั๊บ นั่นเห็นความเกิดดับ แค่นี้หนึ่งเด้บาดนี้ อ๋อ แบบนี้นี่เองหั่นตั๊วบาดนี้ บาดนี้เฮาต้องการความมั่นคง เฮาก็เลยฝึกให้มันเกิดอุณาโลมเกิดขึ้น ทำความรู้สึกตัวให้เกิดขึ้น เพื่อเป็นเครื่องยืนยันรับประกันตัวเอง ว่าเป็นผู้ทรงฌานเจริญฌาน มีความมั่นใจเกิดขึ้น แต่องค์ฌานแต่ละองค์มันก็มีปีติเป็นเครื่องประกอบมาละ วิตก หมายถึงคิดถึงลมหายใจเข้าออก หรือคิดเรื่องใดเรื่องหนึ่ง พวกสมมุติว่าพระหมู่สามเณรหมู่นี่ ท่องปาฏิโมกข์อยู่นี่ เอิ้นว่าวิตก ท่อง กลับไปกลับมากลับมากลับไปอยู่นี่ วิจารก็คืออย่าให้มันขาด ให้มันต่อเนื่องในเรื่องเดียวนั่นแหละ บางทีปีติมันก็เกิด นี่ บัดนี้เฮาน้อมเข้ามาเรื่องการสูดลมหายใจ วิตก นึกถึงลมหายใจเข้าออก เอาสั้นสุดแค่นี้ แค่ดั้งหัก เนี่ย นั่นแหละ จนว่ามันอยู่นิ่งแล้วปุ๊บ จิตมันอิ่ม หรือว่ามันคลายอันอื่นออก มันเป็นจิต เหมือนมันกับมันได้พักผ่อนอารมณ์ เลยเอิ้นมันอิ่ม มันเลยแสดงความแผ่ซ่านออกมาทางร่างกาย หน่วงๆ ตรงหน้าผาก นี่เป็นเครื่องยืนยันรับประกันว่าเป็นผู้ทรงฌานเจริญฌานที่หนึ่ง วิตกวิจารปีติสุข เอกัคคตา จิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง นี่แหละ ฝึกไปแค่อันเดียวนี่แหละ อันที่สองเดี๋ยวมันก็เคลื่อนขึ้นไปเอง เป็นเอาเอง บางทีเฮาก็ขึ้นขับรถปั๊บ ขึ้นนึบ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 ขึ้นเลย แต่ว่านั่นแหละชั้นสอง แต่ว่าละบาดนี่ ชั้นที่สามเด้ รู้สึกว่าโล่งโปร่งเบาสบาย ในระหว่างท่ามกลางอก เบาสบายเด้ นั่นแหละ จั่งว่าสุขเอกัคคตานี่ อิหยังสิสุขได้ แต่บ่แม่นความสงบ สงบคือต้องบ่คิด จั่งว่านี่ ถ้าคิดอยู่มันบ่สงบดอก นะ คิด การคิด จิต เจตนาต่างๆ นี่ ย่อมมีอารมณ์เกิดขึ้น พอใจกับบ่พอใจ บ่มีความสงบ ถ้ามีอารมณ์สองอย่างนี้เกิดขึ้น จั่งว่าล่ะ พอใจมั่ง ไม่พอใจมั่ง ถ้าบ่มีความคิดหยังเกิดขึ้น มันสงบ โล่งๆ โปร่งๆ เวิงๆ ว่างๆ พอส่ำนั้นแหละ นั่นแหละ ชั้นสาม ละเอียดเข้า ละเอียดเข้า จนสามารถรู้แม้กระทั่งความคิดตัวเองผุดขึ้นได้ จั่งว่าล่ะ อะไรจั่งว่าเพิ่นให้เฮาฝึกหัดปฏิบัติตัวเอง ให้เฮา นายช่างผู้สร้างเรือน นายช่างผู้เข้าไปสู่การก่อภพก่อชาติ คือความคิดเฮาเอง ล้วนออกจากจิตผู้รู้ ผู้รู้กับจิต จิตนี่รวมอยู่ในนี่ทั้งเบิดเด้ เวทนา สัญญา สังขาร วิญญาณ ก็รวมอยู่ในตัวจิตตัวเดียว เรียกว่าผู้รู้ แต่ว่ารู้ซื่อๆ โดยบ่ได้คิดนึกปรุงแต่งให้มันเป็นไปตามที่ตัวเองอยากให้เป็นได้บ่ เท่านี้หนึ่งได้บาดนี้ ดับได้บาดนี้ แซ่บอยู่เว้ย กินปะ ตาสิน ทุกอย่างรวมอยู่ที่จิต ที่บอกว่าทุกอย่างรวมอยู่ สัญญามันก็บันทึกไปปึ๊ด บ่มี แล้วแต่ตัวใดมันสิผุดขึ้น กับเวลาที่มันกระทบกัน กระทบคือเห็นนั่นแหละ ความพอใจกับไม่พอใจเกิดโลดดอก คนบ่ฝึกแล้วน่ะ จั่งว่าล่ะ ก็มาเกิดมาจากสัญญา เกิดมาจากเวทนา เกิดมาจากสังขาร ก็เกิดมาจากวิญญาณคือเก่าของตัว แม่นบ่ล่ะ ตาเห็นปุ๊บ โอ้ย เป็นตาซังตัวอีห่า ว่าเด้ เนาะ คือเฮาเห็นคนแถวนี่สิเป็นคนดังเหียนๆ สั่นๆ แล้วก็สิเป็นหูดังขึ้นพะวอเลย มันคือเป็นสั่น ทั้งอีบูด เดี๋ยวไปเห็นแต่หูดัง เป็นดังเหียนๆ เด้ คนทางนี้เนาะ มันเป็นจั่งใดคือเป็นสั่น กรรมพันธุ์ กรรมพืชบ่ เป็นดังสั่นๆ เด้ แล้วก็สิเงื้องขึ้นแล้วเป็นหูดังเก่า เนาะ ตาสิน เมียเจ้าหันคัก ก็เห็นมันได้คือหัวโลด แต่มันเป็นจั่งใด เป็นมีตังป้องขึ้นมาแล้วเป็นหูดังเข้าไปนะ จั่งซั่นละ คนทางนี้เป็นดังแบบนี้เนาะ เป็นดังเหียนๆ ต้องป้องขึ้นมาแล้วเป็นหูดัง สังเกตเบิ่งเด้อ คนทางนี้ นั่นแหละ จักเป็นตาซังหรือบ่เป็นตาซังได้บ่ นั่น ถ้าเฮาปรุงแต่งแล้วมันสิมีอารมณ์สอง พอใจกับบ่พอใจเนาะ จั่งซั่นแหละ มันก็มาจากใด จากสัญญาเก่าๆ สัญญา เวทนา สังขาร วิญญาณรับรู้ความรู้สึกอยู่แล้ว ในพอใจหรือบ่พอใจ จักว่าล่ะ เรื่องจิต รวมแล้วเป็นจิต รวมแล้วเป็นนาม ก็ว่า แต่ว่าละบาด เวทนา สัญญา สังขาร วิญญาณนี่รวมแล้วเอิ้นว่าจิตก็ว่า เอิ้นว่าใจก็ว่า เอิ้นว่าความรู้สึกก็ว่า ถ้าเขาว่านี่เขาสิเข้าใจบ่วะ รวมแล้วก็คือสิ่งเดียวกันเนาะ เวทนา สัญญา สังขาร วิญญาณ เวทนาก็คือความรู้สึกพอใจหรือบ่พอใจ แม้กระทั่งอุเบกขาก็รวมอยู่ในเวทนาทั้งสามนี้ สัญญาทั้งเบิดในรูป รส กลิ่น เสียงก็รวมอยู่ในนี้ สังขารความคิดปรุงแต่งทั้งเบิดก็รวมอยู่ในจากสิ่งนี้ วิญญาณก็รับรู้ความรู้สึก รวมแล้วเป็นตัวพอใจกับบ่พอใจนี่ มาตัดตัวนี้บัดนี้ เอิ้นจิตมั่ง เอิ้นใจมั่ง เอิ้นหยังก็ว่าไปนั่นแหละ จั่งซั้น บาดนี้ถ้ามันก็เต็มของมันอยู่แล้ว แต่เฮาฝึกให้มันนิ่ง เรียกว่า ฝึกโดยการทรงฌานเจริญฌานของเฮาเอง ฝึกมันนิ่งอยู่ มันบ่ปรุงแต่งไปตามสัญญา เวทนาก็บ่เกิด สังขารถูกหยุด เวทนาบ่เกิด เข้าใจว่านี่ วิญญาณก็บ่เกิดทั้งตัว รวมอยู่นี่คือจิตนี่ เนี่ย จิตรวมแล้ว รวมสี่อย่างนี่แหละ เป็นหนึ่งเดียวกันนี่ เป็นตัวใจ เป็นตัวจิตก็ว่า เป็นธาตุรู้ก็ว่า เข้าใจว่านี่ มีความหมายเช่นเดียวกัน เป็นธาตุรู้กับผู้รู้ ผู้รู้กับจิตกับผู้รู้ ผู้รู้กับจิต หรือธาตุรู้ ก็ถูกต้องเด้อ อันเป็นเดียวกันโดยความหมายเดียวกันเด้อ เนี่ย อยู่จั่งซี้ บัดนี้เฮาฝึกให้อยู่กับลม เอาลมเป็นที่ยึดไว้ซะก่อน เอาลม เพิ่นเลยสอนให้พวกเฮาอยู่กับลมหายใจเข้าออก เมื่อลมหายใจเข้าออก ก็เอาเครื่องเบรก ไอ้ปีติมาเป็นเครื่องยืนยันรับประกันว่าเป็นผู้มีจิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง หนึ่งต้องอุเบกขา นั่นแหละ ฝึกไปเรื่อย ตาเฮาเห็นปุ๊บ สัญญาก็สิบอกว่าหญิงว่าชาย เข้าใจว่า แต่ถ้าจิตไม่คิดไม่นึก อารมณ์พอใจและไม่พอใจเกิดขึ้นไม่ได้ วิญญาณก็ดับ บ่มีตัวเข้าไปรับรู้เอาความรู้สึก นั่นแหละ เป็นแบบนี้ ตาเฮาเห็นผู้หญิง ตาเฮาเห็นผู้ชาย ตาเฮาเห็นสัตว์เลี้ยง ตาเฮาเห็นควาย ตัวใดตัวหนึ่ง เฮาเห็นปุ๊บ เฮาสิรู้ว่านั่นคือควาย ตัวผู้หรือตัวเมีย เฮาก็รู้อยู่ในสัญญาเฮาเอง เดิมเอง เดิมๆ เอง บาดนี้ถ้าเฮาปรุงแต่งว่ามันงามหรือบ่งามนั่น สังขารเกิดแล้ว ความคิดเกิดแล้ว เข้าใจบ่นี่ ถ้าปรุงแต่งปุ๊บ ความคิดเกิด เวทนาพอใจบ่พอใจก็เกิด วิญญาณรับรู้เอาความรู้สึกมาบันทึกไว้ เกิดพร้อม ภพเกิด เข้าใจบ่ล่ะ นั่นแหละ เฮ้ย มันบ่แม่นธรรมดาเด้ อันมาอธิบายอันความละเอียดขนาดนี้ เวทนา สัญญา สังขาร วิญญาณ คือใจก็ว่า จิตก็ว่า ผู้รู้ก็ว่า หรือธาตุรู้ คือนั่น คือสิ่งเดียวกันทั้งหมด นั่นเป็นแค่ชื่อนามสมมุติอันหนึ่ง เอามาเปรียบในความรู้สึกที่มันรู้ของมัน เข้าใจบ่ นั่นแหละ จั่งซั้นแหละ เฮาเห็นคนแก่ก็รู้ เด็กก็รู้ว่าเด็ก แม่นบ่ล่ะ มันรู้ได้จั่งใด มันก็รู้ในสัญญาเฮานี่เอง นั่นแหละ บางทีจึงบอกว่า สัญญาเวทยิตนิโรธ สัญญาก็จุดใจเฮานี่แหละ ถ้าสังขารมันบ่ทำงาน คือมันบ่คิดนึกปรุงแต่ง เวทนาเกิดขึ้นมาได้ นิโรธมันก็ดับตั๊ว แต่ว่าล่ะบัดนี้ นิโรธคือดับ ดับความคิดนึกปรุงแต่ง พอใจบ่พอใจเกิดบ่ได้ ก็บ่มีตัวบันทึกอารมณ์ความพอใจหรือบ่พอใจ คือตัววิญญาณ วิญญาณบ่ได้เป็นผีเด้ ซึ่งพวกเฮาเข้าใจว่าวิญญาณเป็นผี แต่ว่าล่ะ เป็นธรรมดา ศัพท์ภาษาตามพื้นบ้านเขา นั่นแหละ พอเข้าใจแล้วบัดนี้ จิตใจกับธาตุรู้หรือผู้รู้อันเดียวกันนั่นแหละ บัดนี้มาแยกให้ฟังละเอียด เวทนา สัญญา สังขาร วิญญาณก็อันเดียวกัน คือสิ่งเดียวกัน ก้อนเดียวกัน เป็นก้อนเดียวกัน จั่งซั้น มันเฮ็ดจั่งใดเฮาสิหยุดมันได้ ก็วิธีนี่ก็บอก แนะนำให้แล้ว ขึ้นอยู่กับการเพียรและพยายามของไผของมันเด้ ผู้ใดขยัน ผู้นั้นก็สงบได้มาก จั่งซั้น ผู้ใดขยัน สงบก็คือปราศจากความคิดนึก เรียกว่าปราศจากความคิดนึก แต่อารมณ์มันบ่เกิดก็เอิ้นว่าสงบ แต่ว่าล่ะ อารมณ์บ่เกิด พอใจและบ่พอใจบ่เกิด สงบ ตัววิญญาณหมายถึงตัวบันทึก ธาตุรู้บันทึก บันทึกว่าพอใจและไม่พอใจ ที่จริงสี่อย่างคืออันเดียวกัน เวทนา สัญญา สังขาร วิญญาณ คือสิ่งเดียวกัน เปรียบดูแล้วว่าธาตุรู้ แต่ว่าธาตุรู้นะมันสิออกไปปรุงแต่งบ่ครับ เนี่ย แต่ว่าบางครั้งเขาก็เอิ้นว่าสัญญาเวทยิตนิโรธ บางทีก็ใช้ศัพท์คำว่าอสังขตธรรม อ แปลว่าไม่ สังขารคือไม่คิด แม่นบ่ ธรรมคือสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย ใจของเฮาเข้าไปรู้ รูป รส กลิ่น เสียงปุ๊บ ถ้าไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น เวทนาเกิดขึ้นมาได้ เห็นบ่ครับ เพราะบ่คิดอันนี้ อ แปลว่าไม่ สังขารแปลว่าไม่คิด กับสิ่งทั้งหลายทั้งปวง คือธรรม มันก็ดับ ทำให้บ่อย ทำให้มาก เดี๋ยวพวกเฮาก็ชินเองดอก ชินในการไม่คิดไม่นึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าความคิดนึกปรุงแต่งต่างๆ ในการคุย เจรจาสนทนากัน มีเป็นธรรมดา แต่ว่าไม่มีอารมณ์เข้าไปปนอยู่ในนั้น เฮาบ่ไปกำหนดผิดและถูก เฮาบ่ไปกำหนดต้องอย่างนี้เท่านั้น อย่างอื่นไม่จริงนะ เฮาบ่เข้าไปเป็นเจ้าของสิ่งที่เฮาคิด บ่เข้าไปเป็นเจ้าของ หรือจัดระเบียบกฎกติกาต่างๆ เฮาบ่เข้าไปยืนยันตัดสินนะ นั่นแหละ อาศัยลมหายใจ อาศัยการทรงฌานเจริญฌานเป็นเครื่องอยู่เด้อ คำว่าปัญญาก็คืออธิบายให้ฟังอยู่นี่แหละ แปลว่า รู้ทั้งต้น ทั้งเหตุ ทั้งผล ตามความเป็นจริง และสรุปลงได้ ถ้าจิตไม่คิดไม่นึกไม่ปรุงไม่แต่ง ในความอยากได้และอยากเป็น ตึ๊บ พออารมณ์พอใจและไม่พอใจ เวทนาก็เกิดบ่ได้ สัญญาเกิดบ่ได้ สังขารเกิดบ่ได้ วิญญาณเกิดบ่ได้ เข้าใจบ่นี่ ทุกอย่างมันก็ดับ ภพก็ดับ ภพเกิดขึ้นไม่ได้ แต่เฮาเฮ็ดอยู่จังซี่ตลอด เพิ่นเลยเอิ้นว่านิพพาน อสังขตธาตุ อสังขตธรรม นิพพาน ดับเย็น หรือว่าง หรือสุญญตา ขาดออกจากความยึดมั่นถือมั่นในตัวในตน สุญญตา จากสุญญา สุญญะมาจากคำว่าสัญญา ตามาถึงอัตตา เอาสองศัพท์นี่มาบวกกันแล้ว เอิ้นว่าสุญญตา สมาสร่วมกันแล้ว โอ้ย สอนบาลีอีก ห่างเดียวเขาสิเลยสิรู้ว่ากูจบบาลี จั่งซั่นแหละ อธิบายศัพท์ให้เข้าใจนำ เป็นธรรมดา เพราะว่าเฮาบ่รู้ ส่วนมากเอาหนังสือมาเถียงกันนั่นนะ ส่วนมากก็คือเอาความจำต่างๆ จากหนังสือจากครูบาอาจารย์ ตำรากับอาจารย์ คนสิเอามาตีกันดุๆ อยากว่า เอามาถกเถียงกันเพื่อเอาชนะว่าอาจารย์กูถูก อาจารย์มึงผิด นี่แหละจึงบอกว่า พวกเจ้ามีความเคารพในครูบาอาจารย์องค์ใดองค์หนึ่ง แต่บางครั้งพวกเจ้าก็จะไปดูถูกครูบาอาจารย์องค์ใดองค์หนึ่งเหมือนกัน ถ้าสิ่งนี้มีสิ่งนี้จึงมี เมื่อท่านมีความเข้าไปยึดมั่นถือมั่นว่าอาจารย์กูดี อาจารย์กูเป็นอรหันต์ อาจารย์คนอื่นไม่เป็นอรหันต์ สิ่งนี้ก็ต้องมีเหมือนเดิม เข้าใจบ่ล่ะ บ่แม่นตัดสิท่องเอา อิมัสมิง สติ อิทัง โหติ เด้ คือสิ่งนี้มี สิ่งนี้จึงมี เพราะสิ่งนี้เกิดขึ้น สิ่งนี้จึงเกิดตาม เมื่อสิ่งนี้ดับไป สิ่งนี้จึงดับไป จึงดับตาม ย่อมเกิดขึ้นไม่ได้ บ่แม่นแค่ท่องเอาแค่นี้เด้ เอาความจริงใส่กันเลย จากบ้าน จั่งซั่นแหละ ครูบาอาจารย์ เพิ่นก็เป็นแต่เพียงผู้บอกทาง บุคคลผู้ใดรู้ธรรมจากท่านผู้ใด บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา ควรทำสัมมาคารวะ ตลอดทั้งอาจาริยะ บูชาคุณของอาจารย์ แม้ว่าบุคคลผู้เป็นอาจารย์จะกระทำผิดก็ช่าง เราไม่ควรเข้าไปซ้ำเติม เข้าใจว่านี่ ควรยกเอาไว้หรือหาวิธีช่วยเหลือให้ผ่านพ้นจากวิกฤตในเหตุการณ์เป็นธรรมดา เข้าใจว่าล่ะ นั่นแหละ ตอนนี้ในระหว่างทุกสิ่งทุกอย่างล้วนแล้วแต่เป็นครูทั้งหมดเด้อ นี่เฮาอยากให้มองเสมอกัน เด็กน้อยก็เป็นครูเฮาได้เด้ล่ะ เข้าใจว่าล่ะ แล้ว เพิ่นให้วางจิตให้เป็นกลาง หรือคำว่าธรรมนี่ ธรรมะนี่ แม้ว่าใครจะพูดก็ตาม ถ้ามันทำให้พ้นทุกข์ได้ ย่อมมีค่าเสมอกัน คือปล่อยวาง เห็นบ่ แต่ว่าถ้าไม่ปล่อยวาง ไม่เสมอเด้ มันสิเอาครูบาอาจารย์กับคำธรรมไปถก ไปเถียง ไปเอาชนะ ไปเอาชนะทั้งเบิด แม่นหยังวอกๆแวกๆอยู่นี่ แมงบ่หรือคนเฮ็ด หรือผีบ้า นั่นแหละ ว่าพวกเฮานั่นน่ะ บ่ต้องเฮ็ดอิหยังไปมากมายกว่านี้ดอก แค่ลมหายใจมั่ง อุณาโลมมั่ง เฮ็ดกลับไปกลับมาอยู่นี่แหละ สิให้มันเด็ดขาดออกเลยทีเดียวกะ เป็นของที่ยังมีห่วงอยู่ ยังมีกังวลอยู่ แม่นบ่ล่ะ กังวลด้วยเรื่องหนี้ เรื่องผัว เรื่องเมีย เรื่องหลาน เรื่องทรัพย์สมบัติที่มีอยู่ยังไม่จัดการนะ และเรื่องหลายๆเรื่องนะ ที่พวกเฮากังวลอยู่ แต่ถ้าเมื่อไหร่ที่เราหายกังวล ต้องอาศัยการทรงฌานนั่นแหละ การอยู่กับจุดอุณาโลมมั่ง การอยู่กับลมหายใจมั่ง นี่ นั่นแหละ โลกมันสอนให้จดจำ เข้าใจบ่นี่ ที่เหนือธรรมหรือธรรมสอนให้ลืม ผู้ใดอยากวางจิตเป็นกลางได้ มันก็ต้องลืมโลกนั่นแหละเนาะ ก็เฮ็ดให้มันลืมมั่ง เป็นบางครั้งบางคราวแหน่ แล้วมันจะค่อยชินไปเอง ชินไปเองเนาะ นั่นแหละ พ ผู้ใดเฮ็ดกับผู้นั้นได้ บ่ได้ได้แก่ผู้สอน เข้าใจบ่ล่ะ บ่ได้ได้แก่พระพุทธเจ้าเด้ แล้วมรรคผลนิพพานทั้งหลายที่มีมาแล้วเนี่ย บ่ได้ตายไปนำกันกับพระพุทธเจ้าผู้ตายไปแล้วเด้ แล้วก็บ่แม่นว่าบ่ได้ไปอยู่นำกับผู้ทันบ่ได้เกิดเด้ เข้าใจบ่ล่ะ เพื่อไปหวังพระศรีอริยเมตไตรย พระนั่นพระนั่นไปข้างหน้าแหม บ่ได้อยู่นำผู้ทันได้เกิด แล้วก็บ่ได้สูญหายไปกับผู้ตายไปแล้ว ธรรมยังคงเป็นธรรมเสมอภาคเหมือนเดิม อยู่ที่ตัวเฮาได้ยินได้ฟังแล้ว มันอยู่ที่เฮาเองเด้บัดนี้ เฮาต้องน้อมเข้ามาปฏิบัติในตนเอง จักบ่ น้อมเข้ามาสู่ตน ที่เพิ่นบอกอยู่เรื่อยๆ นั่น โอปันญิโก ควรน้อมเข้ามาสู่ตน เมื่อได้ยินได้ฟังแล้ว เอหิปัสสิโกนี่ โอปันญิโก เมื่อรู้เข้ามาในสู่ตนแล้ว ปัจจตัง นั่นแหละเป็นสิ่งที่ท่านควรรู้เฉพาะตัวของท่านเอง ท่านจะเอาไปยืนยันตัดสินผู้อื่นว่าผิดว่าถูกว่าจริงว่าปลอมว่าบุญว่าบาป ไม่ได้ ถ้าจะปล่อยวางจริงๆ ต้องแบบนั้น ถ้าเอาไปยืนยันผิดถูกนั่นนี่ ไปแทรกแซงในความคิดเห็นผู้อื่น ก็แสดงว่าปล่อยวางไม่ได้ เข้าใจบ่ล่ะ นั่นแหละ ที่เว้าอยู่เรื่อยๆ บอกว่าเฮาบ่ได้ยืนยันตัดสินว่าไผผิด ว่าไผถูก ว่าไผจริง ว่าไผปลอม แต่ว่าอาตมาขอคำแนะนำในสภาวะปรากฏการณ์ นิมิตต่างๆ อารมณ์ความรู้สึกต่างๆ รูปรสกลิ่นเสียงต่างๆ ในขณะที่ปฏิบัติจั่งซี้ ได้ เฮาก็บอกให้ แบบนี้คือนี่ แบบนี้คือนี่ ซื่อๆ เด้ นั่นแหละ บัดนี้แม้นการเข้าไปรู้สู่ความรู้แจ้งเห็นจริงตามความจริง ถ้ายึดอยู่แม้กระทั่งความจริง เจ้าก็ไปเกิดนำสิ่งที่เจ้ายึด ก็ไปเกิดนำสิ่งที่เจ้าว่ามีอยู่ จั่งว่าล่ะ เป็นศัพท์ หรือเป็นภาคภาษาที่เอามาอธิบายให้แต่ละคนฟัง เฮาก็เอาสมมุติมาเว้าซื่อๆ เด้ เพราะว่าวิมุตติพูดไม่ได้ เพราะไม่มีอะไรให้พูด เข้าใจบ่ล่ะ เพิ่นก็เลยเอาแค่ให้ข้อเปรียบข้อเทียบ เพิ่นจึงเอิ้นว่าเนยยะ ให้ความเห็น คำว่าเนยยะ ให้ความเห็นบ่อยๆ นั่นแหละ พวกที่ยินดีรับฟังความเห็นอื่น ผู้อื่น ความเห็นอื่น หมายถึงนอกจากสิ่งที่ตัวเองเห็น ความเห็นอื่น เข้าใจบ่นี่ ความเห็นอื่น แล้วก็จากผู้อื่น เข้าใจบ่ล่ะ น้อมเข้ามา ถ้าเฮายอมรับมันได้ ถ้าเฮานำไปปฏิบัติได้ ทั้งหลายเหล่านั้นก็ตัวเองนี่เป็นผู้พ้นเอง แม่นบ่ล่ะ บ่แม่นเพิ่นพ้นเด้ เพิ่นพ้นบ่เพิ่นบ่รู้นะ จึงบอกว่าทั้งหลายเนี่ยล้วนแล้วแต่ต้องทำด้วยตนเอง ต้องปฏิบัติด้วยตนเอง ต้องเฮ็ดด้วยตนเอง รู้ด้วยตนเองอีก บุคคลผู้หนึ่งที่ทำความรู้แจ้งและบริสุทธิ์ใจแล้ว เหมือนพระพุทธเจ้า เพิ่นก็บ่เฮ็ดให้ผู้อื่นได้ เพิ่นมีแต่เป็นผู้บอก แม่นบ่ล่ะ จั่งซั้นแหละ บุคคลผู้หนึ่งผู้มีความบาปอย่างมหาอนันตริยกรรม จะเอาบาปและอนันตริยกรรมให้บุคคลผู้อื่นก็ไม่ได้เหมือนกัน นะ บุญและบาปของไผของมัน แต่ว่ามันไปยืนยันตัดสินให้กันอันนั้นนี่ก็บ่ได้หรอก คนที่ยังมีความเห็นไปยืนยันตัดสินนั่นนี่อยู่นั่นน่ะ เพิ่นให้คำแนะซื่อๆ เด้ แต่ว่าคนที่ไปยืนยันตัดสินย่อมมีอารมณ์เกิดขึ้น โลกธรรมย่อมเกิด นั่นแหละจั่งว่า พวกเฮาฝึกตัวเองให้มันเกิดความเคยชินแหน่ นะ แม่นสิห่วงผัวห่วงเมียห่วงลูกห่วงหลานห่วงการห่วงงานอยู่ ห่วงเงินห่วงทองก็ช่างเถอะ แต่ว่าขอให้ฝึกยั้งดึงมันมามั่ง มื้อหนึ่งมื้อหนึ่งจักสามเวลา ก่อนที่จะหลับ ก่อนที่จะลุก ลุกนี่ต้องตื่น บ่แม่นมานั่งขะหม้อเลยเด้อ คนตื่นขึ้นยืนเลยบ่ หรือนั่งขะหม้ออยู่โลดบ่ แม่นบ่ซั่น มันตื่นมันงัวเงียขึ้น ฟ้าวคิดเข้ามาหาลมหายใจซะก่อน เข้าใจบ่ล่ะ บ่แม่น อุ๊ย ต้องลุกขึ้นมานั่งสมาธิก่อนเว้ย มันไปฮอดไกลแล้ว ความคิดมันเร็วกะด้อ เนาะ คิดถึงเฮือนเดี๋ยวนี้ เห็นเดี๋ยวนี้ คิดถึงห้องนอนเดี๋ยวนี้ เห็นเดี๋ยวนี้ มันเร็วบ่ซั่น บ่มีหยังสิมาเร็วเท่ากับความคิดเด้ คิดถึงดวงจันทร์อีเกิ่งเดี๋ยวนี้ เห็นเดี๋ยวนี้ คิดถึงดวงอาทิตย์เดี๋ยวนี้ เห็นเดี๋ยวนี้ เร็วบ่ล่ะ มันซั่นแหละ มันเร็วมาก สิ่งที่เฮ็ดให้มันช้าได้คือลมหายใจเฮานั่นแหละ อยู่ไปอยู่มา ก็เดี๋ยวก็ไปแล้ว ดึงกลับมา ไปบ้านแล้ว ไปงานแล้ว ไปเงินแล้ว ดึงกลับมา ลมหายใจ เกิดความเคยชินดอก เดี๋ยวมันก็เป็นของมัน เมื่อมันชิน ชินนี่มันสิเป็นเอาของมันเอาเองดอก แต่ว่าล่ะ เฮ็ดไปเรื่อยๆ เรื่อยๆ คำว่าตกกระไดพลอยโจน บางทีในช่วงจังหวะเฮานั่นนิ่งว่าง รถชนตูม ตายซ้ำ ไปนิพพานเลยก็มีเด้อ สิบอกให้ นั่นล่ะตกกระไดพลอยโจน บ่ได้ไปนรก นั่นๆ ผู้ไปนรก สายัณห์ เป็นนรก อันนั้น เฮ้ย ใครกูลงไปถืบมันคักหนักกว่าเก่าซะ บ่น่าสิเตะตีนฟาดมันขึ้นมาเนาะ จั่งซั้นแหละ ตายแล้วคืนเด้อล่ะ พวกเจ้าถามเบิ่งเด้อ เว้าความจริงเด้อ เว้าเล่นเด้อนี่ มันคืนมาอยู่นี่ คือว่าสายัณห์ สายัณห์และสัญญา แล้วอีกผู้หนึ่งมันป่วยอยู่เดี๋ยวนี้ เมียมันแพงหวงหลาย เพราะมันหนามันก็ไปนั่งเฝ้าอยู่ ดมนี่เด้อ อีห่าอ้วนนั่นก็เลย อีขยึก มันมักหลาย มันกอดแล้วก็ดมสูดๆ ไปเรื่อยๆ เด้อ มึงเถียงกูหลายสมน้ำหน้าว่าบาดนี้ ผู้ใดบอกมึงอยากด่ากู อีห่า มึงฟังอยู่เดี๋ยวนี้แหละ นะ ทั้งศูนย์กว่าเก่า มึงเลี้ยงหัวออกคุณ บางสั่ง แล้วมึงสั่งกู มึงกินขี้ดังเด้อ กูจั่งสิเชื่อ แต่เครียดหลายก็ผูกคอตาย คิดว่าไผบอกกู แต่กูสิลงไปซ้ำมึงเองดอก เนาะ เอาลูกตุ้มทุบเอา ทุบเอา ว่าถึงบ่เอาขวานดอก บ่ได้ง้อผู้ใดเด้ เนาะ บ่ได้ว่าคนที่มาเคารพนับถือกูเด้ มึงเว้าพื้นกู กูเว้าต่อหน้าเลย โอ้ กูเว้าพื้นคือกัน แต่ว่ากูกระซิบเอา นี่ อีห่ามึง นี่ กระซิบใส่ไมค์ อย่าปากดังหลาย เขาสิยิน ห้วยอีห่านี่เนาะ ห้วยอีห่ามึงนี่นะ เนาะ ตาสิน ตาสินได้คิดแล้ว เพราะว่าเราบ่มีสมอง วางได้กะซ่าง หัวอย่างเดียว เนาะ เอา สัพพทาน สั่งอีบูดว่ะ วางได้ก็บ่ยิ้ม อีห่า